ខ្ញុំបាទសូមផ្អសូមអនុញ្ញាតជម្រាបសួរដល់បងប្អូននិស្សិតទាំងអស់ដែលកំពុងតាមដានទស្សនាវីដេអូមួយនេះបាទខ្ញុំបាទសូមអនុញ្ញាតចាប់ផ្ដើមជម្រាបជូនអំពីនីតិវិធីប្រមត្តនសម្រាប់បងប្អូននិស្សិតផ្នែកនីតិសាស្ត្រដែលកំពុងសិក្សាឆ្នាំទី3ឆមាសទី2នៅសាកលវិទ្យាល័យអាស៊ីអឺរ៉ុបបាទហើយកម្មវិធីដែលបងប្អូននឹងត្រូវសិក្សាមួយឆមាសនេះគឺយើងនឹងរៀនយើងនឹងសិក្សាអំពីដំណាក់កាល2សំខាន់សំខាន់នៅក្នុងនីតិវិធីប្រមត្តននេះទី1គឺដំណាក់កាលស៊ើបអង្កេតនិងទី2គឺដំណាក់កាលអយ្យការបាទក៏ប៉ុន្តែមុននឹងយើងសិក្សាដំណាក់កាលទាំងពីរនេះជាជំហានដំបូងខ្ញុំបាទនឹងអនុញ្ញាតជម្រាបជូននៅសញ្ញាទូទៅខ្លះខ្លះពាក់ព័ន្ធជាមួយនឹងនីតិវិធីប្រមត្តនបាទឥឡូវយើងចាប់ផ្ដើមតែម្ដងបាទបាទនេះគឺជាមេតិការមេតិការនៃមេរៀនដែលខ្ញុំនឹងធ្វើវីដេអូជូនដល់បងប្អូនយើងបាទដែលឡែកទៅក្នុងវីដេអូនេះខ្ញុំលើកយកចំណុចទី1គឺសញ្ញាទូទៅហើយនៅក្នុងនោះគឺខ្ញុំនឹងរៀបរាប់តែត្រឹមគោលបំណងមានន័យថាត្រឹមពីចំណុច 1.1 ដល់ចំណុច 1.5 ទេបាទហើយវីដេអូបន្តទៀតយើងនឹងសិក្សាចំណុចបាទផ្សេងទៀតបាទបាទឥឡូវយើងចូលមកមើលថាតើក្រមនីតិវិធីប្រមត្តនយើងត្រូវបានចូលជាធរមាននិងអនុវត្តនៅពេលណាបាទអញ្ចឹងយើងដឹងហើយថាក្រមនីតិវិធីប្រមត្តនគឺត្រូវបានប្រកាសឲ្យប្រើនៅថ្ងៃទី10ខែសីហាឆ្នាំ2007បាទហើយសួរថាតើក្រមនេះត្រូវចូលជាធរមាននៅពេលណាគឺបើយើងពិនិត្យមើលក្បួនខ្នាតដែលមានកំណត់នៅក្នុងរដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាយើងឃើញថាក្រមនីតិវិធីប្រមត្តនកម្ពុជាត្រូវអនុវត្តនៅទូទាំងប្រទេសគឺនៅថ្ងៃទី31ខែសីហាឆ្នាំ2007បាទហើយដូច្នេះយើងឃើញថានៅពេលដែលក្រមចូលជាធរមានពេលនោះគឺជាពេលដែលអាចយកក្រមទៅអនុវត្តបានហើយវាខុសពីច្បាប់មួយចំនួនបើទោះបីជាបានចូលជាធរមានរួចហើយក៏ដោយក៏ប៉ុន្តែក៏នៅមិនទាន់អាចអនុវត្តបានដែរមិនទាន់អាចអនុវត្តបានទេឧទាហរណ៍ដូចជាក្រមរដ្ឋប្បវេណីជាដើមគឺថាត្រូវការរយៈពេលច្រើនណាសម្រាប់អនុវត្តវាបាទពាក់ព័ន្ធទៅនឹងក្រមនីតិវិធីប្រមត្តននេះផងដែរគឺយើងឃើញចែកចេញជា11គន្ធីហើយមានទាំងអស់612មេត្រារួមនឹងឧបសម្ព័ន្ធមួយផងដែរហើយនៅក្នុងនោះគឺយើងឃើញហើយគន្ធីនីមួយៗបាទហើយអ្វីដែលចង់បញ្ជាក់គឺថាខ្ញុំដាក់ចំណុចអសក្រហមនេះគឺថាចង់បញ្ជាក់ថាមួយឆមាសនេះគឺយើងសិក្សា3ចំណុចសំខាន់ផ្សេងនឹងឯងបាទនេះឃើញហើយឧបសម្ព័ន្ធចុងក្រោយគឺពាក់ព័ន្ធនឹងនីតិវិធីនៅក្នុងការធ្វើសម្បត្តិបាទឥឡូវយើងសួរថាតើអ្វីជានីតិវិធីប្រមត្តនណាហ្នឹងហើយនៅក្នុងនេះគឺខ្ញុំបានដាក់ថានីតិវិធីប្រមត្តនជារបៀបរបបពាក់ព័ន្ធនឹងដំណើរការឬក៏ពាក់ព័ន្ធនឹងរឿងក្តីប្រមត្តនវាជាប្រតិកម្មរបស់សង្គមដែលឆ្លើយតបទៅនឹងបាត់ល្មើសបាទចឹងខ្ញុំសូមអនុញ្ញាតសង្ខេបនេះគឺថានីតិវិធីប្រមត្តនវាគឺជាដំណើរការណាសម្រាប់ដោះស្រាយរឿងក្តីប្រមត្តនអញ្ចឹងយើងដាក់សំណួរទៀតថាតើរឿងក្តីប្រមត្តនជាអ្វីបាទរឿងក្តីប្រមត្តនវាកើតឡើងនៅពេលណាអញ្ចឹងរឿងក្តីប្រមត្តនគឺកើតឡើងនៅពេលដែលមានអំពើណាមួយដែលជាបទល្មើសប្រមត្តនត្រូវបានប្រព្រឹត្តពេលនោះដំណើរការនៃនីតិវិធីប្រមត្តននឹងត្រូវបានយកទៅអនុវត្តដោយមន្ត្រីមានសមត្ថកិច្ចបាទវិខុសពីនីតិវិធីរដ្ឋប្បវេណីយើងឃើញណានីតិវិធីរដ្ឋប្បវេណីគឺយកទៅអនុវត្តយកទៅដោះស្រាយរឿងក្តីទាំងឡាយណាពាក់ព័ន្ធទៅនឹងវិវាទរដ្ឋប្បវេណីណាវិវាទរដ្ឋប្បវេណីមានអីខ្លះមានដូចជាវិវាទតាក់ទងជាមួយនឹងកិច្ចសន្យានេះគឺការមិនអនុវត្តកាតព្វកិច្ចបាទវិវាទពាក់ព័ន្ធជាមួយនឹងការទាមទារ
สิทธิ์หรือกรรมสิทธิ์ในจดามวิวัฒน์สมโตวิเวียนเปียปวนตนึงธนบุคคลจีอาร์โดยจีวิเวียนเตะโตหนึ่งกาตีมตีอะไรเนี่ยจดามบ่าอันนี้คือนิติวิธีรถประเภทนี้แต่ไล่นิติวิธีโปรโมตอนคือตรวจยกตัวดัชไรเรื่องกรณีโปรโมตอนวิจิตรตำนากายังเคยเปลี่ยนนิติวิธีนะนิติวิธีวิจีระเบียบระบอบที่ลำดับลำดอยนี้ในฉบับสำหรับยกตัวดัชไรเรื่องกรณีโปรโมตอนแต่เรื่องกรณีโปรโมตอนนี้การล้างเนื้อปีได้มีนบัตรละเมิดโปรโมตอนมือตะบันตะบันประปรันจังจับทางปีกาเมียนกาสังไซธาเมียนกาปปเปิดบัตรเมื่อรโคดอลปีได้กำหนดทาบกุลนามันเนี่ยเมียนปีรถในขนมกาปปเปิดบัตรเมื่อเฮ้ยยกบกุลตึกอ่านวัดตึกอ่านวัดตุเป็นหัวคือชีดำนาคาเรื่องใครปรุงตอนบ่าจังจังเลยประต่อที่ทานี่แต่วิธีปรุงตอนเมียนปีสร้างละพิบานาจังโดยชมจุดยิบจุดต่างๆจังก็ได้บ่าดิเตวิธีโปรโมตอนนี่คือถ้ากำหนดวิธีนั้นได้ตรวจอนุวัตรหรือดำเนินการดิเตวิธีหนึ่งจมูกมุกสลายจมูกได้ก็ได้บ่าสลายจมูกได้ก็ได้อิตาลากาโปรโมตอนนะไอ้กำหนดอังปีบุคลิกกระโดดจีสกังพีกระโดดจีสุดอำนาจจะบ่ามันตรีระบายยืงดิจิสุดอำนาจจะบ่านกบาจะดิโทสุดอำนาจจะบ่านอำนาจไอจิการะบาดจากกรรมเสพสู่ระบาดจากกรรมจมูกจมูกได้เนี่ยโรจิสต์ระบบบุคคลได้เติบโตที่สังสัยถ้าปรับเปิดบาลามือนั้นจนต้องครุขโรจิดามาดังรับประเวณีเจดามบ้านนี้คือชีวิตสารพิบในนิติวิธีประมาทบ้านจำได้ประตัวปีต์คือโกดังแปะบ้านหนึ่งโกดังในนิติวิธีประมาทถ้าตาการบังการลางหนึ่งนิติวิธีประมาทนี่คือดำไปเอาไว้ในครั้งนี้คือช่วงสงใจเชิงเจ็บปีจำได้สำคัญสำคัญตีมุ้ยคือกูได้คลำมือพอลไปยาวอยู่บ้านสังกุมตีปีคือคลำมือพอลไปยาวอยู่บ้านบุกุลได้ตระบานจอบประกันบาทจังยิงไปเด็ดเบื่อจังเลยตีมุ้ยนะคลำมือพอลไปยาวสังกุมได้พอลไปยาวสังกุมในตีนี้คือมีพอลไปยาวสมมติว่าพีบคือพอลไปยาวสาธารณะรวมหนึ่งพอลไปยาวอยู่บ้านจุดตรงกลุ่มบาทจังพอประโยชน์คลำมือพอประโยชน์สมุหภีบนั่นคือการมีสถาบันมุ้ยคือจับประบายยืงบานพัดดอลสุดพัดดอลอำนาจเอาสถาบันมุ้ยเช่นเนี้ยกาปีนพอประโยชน์สมุหภีบนี้คือดำนางอายกาบานมาเติมใจประเด็นนึงรัฐธรรมนูญกับบานเป็นเจ้าได้ท่าดำนางอายกาคือชีมันจ้าในบันดังอย่างเนี้ยให้จำนวนนี้คือมีเป็นเจ้าแทนในขนมเบตรามาเพย์ปรำปีในกรรมแต่วิธีประมาทบาพันยืงแต่บานกำหนดถาดำเนินอายุการคือเนี่ยอนุวัตบันดังเงี้ยขนมเนียมพอลไปยาวกาปีนพอลไปยาวตูเตอร์พอลไปยาวซาเทอร์นะยังเคยเนี่ยบ่าจังการกาปีพอลไปยาวคลองมือพอลไปยาวซาเทอร์นะระบาดในอายุการนี่คือตามยาสิกรีสมรักจอดประกันระบาดกวาดเนี่ยยังเคยเนี่ยบัตรตูใบเจียมีการเตอร์เลยคณีโรเวียนจนละมือหายหนึ่งจุดดวงครัวปลอมเปลี่ยนดอกสมดอกปีบันดังกระดอยมันมีการบันดังเปล่าไว้กระดอยก็บันดังอย่างนี้มันตระบันรุ่นได้เนี่ยดิซาไอ้คือดิซาแท้พอไปย้อยระบบสังคมนี่ให้คือทุกอย่างบันดังอย่างนี้มันอายตระบันรุ่นลุดในก้าสมดอกสมรู้จิ้มมุ้ยจุดดวงครัวหายนั้นจุดละเมิดบานทีบานจุดนั้นมือทีคือคลำมือพอประหยัดสังคมได้พอประหยัดสังคมในที่นี้คือดาวสำคัญตัวลื้อพอประหยัดบาดจนหนังกรุ๊ดในครั้งนี้คือถ้าดังไปกาปีนพอประหยัดระบาดจนหนังกรุ๊ดคือฉบับระบาดยืงเนี่ยบานพัดดาวสุดต่อบกุลกรุ๊ดได้อ้างถ้าครูนี่จนหนังกรุ๊ดในบัดละเมื่อไหร่มุ้ยคือไอ้ดับเปียบดังบัดเปียบดังตีสมนองตัวการจุดดำเนินบ้านหรือก็ตัวการจ้องจมลอยบ่าจ้องสมตัวเนี่ยตัวเขาเติร์ดประเวณีบ้านบ่าบันไทม์ไปเลยนึงจุดดวงครุก็อาจดับพิบดังอันนี้เอามีนจัลลานาได้
ตามระยะการตั้งครูจะดาวมาดังระเบียบนี้ในชุมพุมจะกรามสืบสู่ตรังจำนวนนี้คือจำนวนหนึ่งปัจจัยในจำนวนกล่าวที่แปะปอนหนึ่งการดับเบียบดังอามีนชาลนาและชนดงกรัวตามระยะการตั้งครูจะดาวมาดังระเบียบนี้บาทจำนวนที่ปีคือแปะปอนในการคลำมือหรือพอประโยชน์การปีพอประโยชน์บ่บุคคลแต่จอดประการนี้ยังคืนถามประตูใบจีบุคคลเลื่อนทางบานตำแหน่งอายการการจอดประกันนะกระดอยตะบานสองไซตะบานปกปิดบัตรละเมิดกระดอยคือถ้าฉบับกบานกาปีในสุดระบาดกว่าได้ในครั้งนู้นยิ่งเคยท่าฉบับบานปลอดสุดอำนาจจิจารันตะดอกกวาดนะสุดครั้งการตะตุบานจมุ่ยพิเมติวีสุดนึกสุดตะตุบานจมุ่ยเนี่ยปีเนี่ยบอกไรนะสุดมันตะบานกี่บังคมไอ้ปอดอยจมลอยเนี่ยยังเคยท่าเราทำนึกกับบ้านใจเนี่ยท่าจมลอยงานได้ตัวบ้านในการบังคับบังคับเนี่ยบ่าในการทุบตกบกในการปราหังสายจะดามนึกคือมันมีน้ำลายนั่นเองมันมีน้ำลายการเปลือยฉบับทีบ่านี่คือจีการการปีระบบฉบับตัวลื้อบุคคลในตัวบ้านชาวประกันบ่าบ่าจมลอยที่ปั๊มในสัญญาณตัวตนนี้คือจองจมริบจุนอันปีกูลบุญนองในเตะวิธีปรุงต้อนได้จำนวนนี้คือมีนปัญญาในขนมเมตรามุยในกรรมเตะวิธีปรุงต้อนบางปนไอ้บาดมือบ้านนะบาดได้ในขนมนู้นคือเงินทากรรมในเตะวิธีปรุงต้อนนี้เตรยกตาอันวัดเรื่องใครปรุงต้อนบาดนึ่งกำหนดวิธีต่างๆได้เตรกรุบนึ่งประพฤติได้มาจัดดำใบกำหนดได้บานจับบ้านนึ่งพิบการมีลางในบ่อนละมือบ่ขนมลูกของกำนัดของได้นั้นเสร็จอำนาจระบบนโกบาลยุติธรรมระบบองค์การยิ่งแก่สถาบันสืบสู้จากกรมจำนวนจำเรียเนี่ยในเตรียมจูรวมในขนมรูปในประมาณนั้นเป็นยาดำปีการในซีมเซนเตียบ่จังสรุปจีรวมน้อยยังไงนะมินปีสำคัญสำคัญคือกรมในที่ประมาณคือถ้าบ่ยกตัวอันวัดปูเรื่องในประมาณต้นดังไปนะกำหนดอัยบาลในวิธีนะกำหนดในบัตรปัญญาอัยบุคคลและมีนสัตว์มีนำนายนั่นคือท่าทวีนะกรุบตามปรับตามดังไปไอ้ดังไปรบไปเคยนึกบัตรละเมิดการละบาทนี่คือสำคัญหายมือวินเทจคือจริงไหมครับกรรมิตวิธีประมาณต้นนี่คือจีวิธีนตุเต๋อยังหาท่าจีบเพจฉบับตุเต๋อนะบ่าได้ตรึงยุติอนุวัตนึกปีได้มีบัตรละเมื่อรุ่งตอนกันละบ่าก็ปัญไตประสันบ่ามีฉบับปีเสสิงใช้เตะตรงจมูกหนึ่งนิติวิธีโลกาสราจิโยดอกบัตรละเมื่อวิ่งนู่นคือขากรอมนิติวิธีรุ่งตอนมันตรึงยุติอนุวัตไล่เนี่ยนี่จะได้คล้ายคือถ้าฉบับกรอมนิติวิธีรุ่งตอนจีบเพจฉบับตื้อตื้อคือตรึงยุติอนุวัตในขนมการอะไรต่างหลายนะได้มันมีนฉบับปิเศษใจให้ประชาชนจะมีฉบับปิเศษใจคือตรยกฉบับปิเศษนั่นต้องอ่านวันถึงปุ๊บปิเศษปิเศษระบอกลุ่นจีอาดูจีฉบับสลายปีการประชาชนอำเภอปกติลุยฉบับสลายปียุติธรรมนิติจุนคือสัตว์สังเกตจีเยอะประเภทฉบับปิเศษได้กำหนดปีแบบบอดนิติวิธีสำหรับจัดการทะเลบอดละเมิดได้มีกำหนดในกรงฉบับปิเศษนู่นจังคิมมีแต่ประมาณนั้นสมออกคุณช้างจมูกบางปอนแต่บางจำนายเปิลตามนันทุสนาวิดีโอเมื่อนี้ไอสมรองจำตามนันทุสนาวิดีโอประตอบที่แต่คิมดังจมเรียบชูนปีบันดังกันเนี่ยบ่าบันดังกันเนี่ยนั่งบันดังรัฐบาลเมื่อนี้บ่า